আমার লাইলা যেতা যেতা পছন্দ করে, অতা সবতা লইছি। কিতা কিতা লইছি? কেক লইছি, মামা লইছি, চকলেট লইছি, আর কিতা লইছি, আর কিতা লইছি, ও বড়ই আচার লইছি। তাইকে সবতা আছে। গিয়া অনো মুখো তুলিয়া খাওয়াইমু রে সোনা লাইলারে। আর কি জানি, লাভে দেব। সখী আর বুঝাইও না, আমি চলে যাব না, কি রূপে পাগল করেছি। তুমি কি বুঝো না, তোমার মায়ায় পড়েছি। ইয়া আল্লাহ, এরে উঠাতে। আমি আইছি না নি, বুঝছো নি? বাবারে বান্ধিয়া তো রাখো। আরে বুঝছো নি, আমি জানি বান ছুটিয়া আই। খালি তোমার মায়া উঠাতে, আরে। ও লাইলা, লাইলা বে, উঠোস না নে। ওলা রাগ করছো নি, তুমি বুঝতায় না, আমি 2 দিনর মাঝে আইতাম বলে, বাবা এনে বান্ধিয়া তো রাখছইন। দে কষ্ট করি নানি আমি ছুটিয়া আইছি। উন্দুরর লাখান নানি দাঁত দি নানি রশিরে কাটি কাটি নানি আমি বারইয়া আইছি। উঠাতে। বুঝছি, তুমি মজা না ছাড়া হইতো না, আরে ওই দেখো, এটা যত মজা, এই দেখো, যততা চকো চকো আনছি, মামা আনছি, কেক আনছি, বুঝছো নি? যততা আনছি, ওই দেখো। ওটা উঠাতে তোমার আমি খাবার, বুঝছো নি? একটা একটা খাও। তুমি খালি আ করিও। আমার বাবাই ভাই আছে, যে মজা আছে, ও তো এখন, ওগুলো তলে দি ভাই। আইজা তুমি উঠে উঠে খাইলা। তোর এটা হয় না। তোরা খাও তো। যে মজা ওটা তোমার। বাবা, কি আমার এত কামড় মারিও না। এত কামড় মারিও না কেউ। বাবারও দিয়াম তোমার। হ্যাঁ, কই যাও? মামা গো। মামা, বুঝছো নি? আরে খাবার দেব। তোমার শরীর তো নরম কেন? খাইবো। বাবারও দি, আরো দি। তোমারে খাওয়াইয়া নানি আমি যাইমু গিয়া নানি, একটু ভালোবাসা বাসি করিয়া নানি যাইমু গিয়া। তোমার বাবা মন, কেন না, আমার হাত নাই দি। ওয়াও! কেন মনে হয় আইবা নু। আরে ও লাইলা, ইয়া আল্লাহ, তুমি মাতো না কেনে তে, তুমি বুঝতায় না নি। বুঝিলাইছি আমি, 2 দিনর ভালোবাসা তো একটু কম অই গেছে না নি। আচ্ছা, আজকে না নি, ভালোবাসা বাসি একটু বেশি করি রাখি, বুঝছো নি? আর তুমি খালি ওলা কামড়াই কামড়াই খাইবায়। আরে সকালে খাইলা, তোমার বাবা আইবা, বুঝছো নি? দাঁড়া, দাঁড়া, দাঁড়া। আল্লাহ, বাবা, তুমি ওরা না যে রোমান্টিক ভালোবাসা করো। তোরা এখন খাই। এই তো ফটো দিলাইছে। বুঝলে? এখন মটর। করাত, করাত, দেখাই, আই ভাই। করাত, করাত। OLA, OLA. OLA, OLA. তবে, তবে, তবে। ওলা, ওলা। ওরা তোমরা করাত, করাত। তোমার শরীর এত শক্ত লাগে কেনে? গুজা করতে লাগে, বুঝিলাইছি আমি। হ্যাঁ, আকড়ো, আকড়ো তুমি। মনাইচা? মনাইচা করো না। ও মনাইচা, করো নি বা? ইয়াল্লা, ইয়াল্লা, তুমি কাকু? আমি মারুফ বা। ইয়াল্লা, তোমার কান্দা তুলে। ওয়ালা, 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 ওয়ালা। হাল্লা। হে, হুঙ্গা বিছান রে বাচ্চা। খারাপ, খারাপ, খারাপ। হে। হেই, তোর লাগি আমার ফুড়িরে নানা বাড়ি দিও, আমার জান বাঁচের না উঙ্গা। আমার নাই। খোরা, খোরা বাচ্চা। আমার নাই। তুমি আরে খাইয়া গাড়ি মালাই নিও। হাল্লার বেটা তুটি, হে? তোরে 100 দিন না আমি নিষেধ দিলাম। আমার বাড়িত আইতে না, আমার বাড়ি সিটাগাটি আইতে না, আমার ফুড়ি ডিস্টার্ব করতে নাই। তোর বাপরে এনে কইলাম। তাইলে রে গুলাম বাচ্চা কেনে আইয়া আমার কমলির ভিতরে হামাই গেলে, হি? আর হান্দাই হান্দাই আমার খানি দিরে, আমার ফুড়ি মনে করিয়া রে গুলাম বাচ্চা। ফেমিনিস্ট বাদা কুন্তা মানে নি? তুমি আমার বউর খানি যেন সবতা খাইলায়। আইচ্ছা, খাইলে তো বালা কথা। তুমি অখন কও, আমার বউ কই? বউরে কই পাঠাইছো কইলাও। আনাড়ির বাচ্চা বনাটির মা তুই না বাসু নাহি, আমার ফুড়ি কই? আমার ফুড়ি দি কিতা করতে, হে? আমার 100 দিন নে কইছি, আমার ফুড়িরে ডিস্টার্ব করতে না, আমার ফুড়িরে ডিস্টার্ব করতে না। গা হরাফর বাচ্চা, আমার ফুড়ির লগে তোর যায় নিবি, হে? আচ্ছা, তাই না নি? তে আমি যাইরাম গিয়া। হে, যা, যা। যাইরাম গিয়া। আবার, এমনে এমনে যাইতে পারতে। আমার বাড়িতে ইয়া হামাইলা। আমার বাড়িতে ইয়া হামাইলা। হে? হে? খানে দে, খানে দে। তোর খানে দে, তোর খানে দে। ধরছি। ধরছস, জলার খানে ধরিয়া থাক, বুঝছস? দেখা সাইন ভাই শুনা, মুখও দিলাম না, কিচ্ছু না। ভাই মুখে কত জাতর দুনিয়ার মজা এনে হারাইছে, তুতা ভাই ঠেলাই দেখাইয়া। তারপরে মজা আছে, আর কিতা আনছস? আবার দে, আবার দে। সকা সকা আনছস তানি। ওটা যে লইয়া লইয়া হুরুতাইন দেখাই। আনছি তো। তোমার ফুড়ির আগে আমার লগে বিয়া দিবায়নি। তো দিমু। আমার ফুড়িরে, তোর লগে বিয়া দিতে। দিমু। চল, এখন বাচ্চা, বার, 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 বার। জায়গা আমি মজা দিতাম। এই, চল, এই। আরে, ওই দেখো, ওই দেখো, মজা। এ ভাই, এ ভাই, ওই দেখো। এ ভাই। ওই, আমি দেখাই আমার লেবটা, আমি দেখাই। আরে, সর বাচ্চা, যা। আরে, ওই দেখো। বার, যত, যত। বার, বার, যা, বার, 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 করতে কি বার? আরে, তাই না, আমার একটা কথা শুনি। কিতা, কিতা, হ্যাঁ। তোমার ফুড়ির লগে কিন্তু আমার শহীদি প্রেম। তুমি যদি আমার এখানে তোমার ফুড়ি নানি, আমার যদি বিয়া না দেও, তে শহীদ অই দিমু, কইয়া যাও। শহীদ? এখন রাখেন, বাচ্চা না খানা। এই, এই, এগুলো দেন রে। শয়তানর শয়তান। বুড়া মনাই শয়তান কুনানোর। আমার লাইলার সব মজা খাইলিছে দেখছো নি, পছন্দর জিনিস লইয়া গেছলাম। খেতার তলে আছিল কে জানতো। আমি আরো কি সুন্দর খেতার তলে আড়াইয়া খাওয়াইছি, আমার আঙ্গুলে আঙ্গুলে কামড়াইলিছে। কত বড় শয়তানি করছে দেখছো নি। খেতার তলে আড়াইয়া আমারে তো পুরা কুটলা দিলাইলো। তাই কই গেছিল? কুনানো পাঠাই দিছে। দে শয়তান রে সোনা বেটা গু। দেখরায়, পাতা লেঞ্জি ফুয়া করো না। আইজ আমি দেখরায় বান খুলিয়া গেছে কি কুনবা? এ রে আফজল! এ আফজল! আমার জানে খবর বা জানে দেখরায়। না কই পাইতাম তোর ফুয়া গেছে কি কুনবায় বারইয়া? ইয়া আল্লাহ, ইয়া আল্লাহ, আচ্ছা রে গো, তুমি মাথা গরম করিও না, হে আউক, তুমি শাসন করা লাগতো না, আমি তারে শাসন করমু নে। তুই তারে শাসন করতে কিতা? তুই তো হসদি গুলে মাথাত তুলিয়া নষ্ট করছস। উতুগুনি ফুয়া অখনো প্রেম ভালোবাসা হিকিলিছে। দেখরায় নি তার সাহস? আস্তা গাঁও আটি আটি আমার মান ইজ্জত মারের, মনাইয়ে পাইলেও বেইজ্জত করে, পঞ্চাইতো বিচার দের, মেম্বাররে কর। আমি ফুয়ারে এক দিক লাগাই দিমু, ফুয়া গাঙ্গো কাটি আইবার নানি, ডাইরেক্ট গাঙ্গো ভাসাইয়া দিলাইমু গুলাম বাচ্চারে। আল্লাহ মাবুদ, ইয়া আমার লগে চিল্লাইরা কেনে তে? আয় না কেনে হে বাড়িত? দেখবায় না আমি কিতা করি তারে। তুই দেরি মাতিস না, না করিয়া দিলামু। তারে আমি আইজ কিনারা লাগাই দিমু, দেখলে নি? সুচিমুখী ফুয়া পালঙ্গর পায়া থাকি খুলিয়া গেল গি রশি নানি। আইজকে যে আমি তারে কিতা করমু গা জানু নানি, আমার মাথায় কাম করে না কইয়া দিলামু। এ আফজল! আল্লাহ মাবুদ, আমি বুঝলাম না, তুমি ফাটা লাগান, আমার লগে তুমি কিতার লাগি? কিতা গুন্ডিতাম? তুই ফুয়ারে যদি শাসন করে, তুই বাড়ি যা, তুই বাড়ি যা। এই, এই, খানা, খানা, খানা। ইয়াল্লা, অকলে মারিয়া, না, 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 না। কইরা, কইরা, অকলে মারো কেনে? খানা তুই। মনাই আর দিল মারিয়া। হ্যাঁ? ভালা করছে। তুই যাস না বাড়ি যা। বলে, আমার কথা হুনো, তে আমি লইয়া গেলাম লাইলার লাগি মজা নানি। খেতার তলে আড়াই আমারে তো উড়া দুড়া কে দিলাইছে। তোমারে যাওয়ার লাগি কে কইছে বান খুলিয়া? মারিলাও। জমা মারিলাও, মায়ও মারো, বাপেও মারো, মনাই চায়ও মারো। সবে মিলে আমারে গলা টিপা মারি মারিলাও। আমি লাইলারে ছাড়া বাঁচতাম না, দেখবায় নে। এই আরুয়ার বাচ্চা, লাইলা কিগু? কিগু বে লাইলা? মা বাপর সামনে বেশরমর লাখান মাতরে গো, আরুয়ার বাচ্চা, আরুয়া। এই, এই, ছাগলর ফুড়ি, আরুয়ার বাচ্চা কইস না, আরুনির বাচ্চা ক। কিতা মাতরে ইতা, ফুয়ারে মাথাত তুলছত তুই, হ্যাঁ? ও বাবা, তোমার তানর আল্লায় দোয়াই লাগে, তুমি তাইন একজনে আরেকজনরে দুষিও না। সব দোষ আমার, আমি লাইলার প্রেমে অন্ধ অই গেছি, তা কিতা করবায়? না বে, বেশরমর, বেশরমর মাতে বিয়া শাদি বুঝো। সংসার বুঝো। দি বিয়া করার লাগি যে পাগল অই গেলে রে। না, বুঝলাম নি তখন। তোমার গিতারা লইয়া সব পারি তুমি আমার বাড়ি খান ছাড়িয়া যাও, আর আমার মাথায় তুলার না, তুলার না। জীবন লগে করে আমি লইয়া আইছি, আমি যাইতাম কিবা লইয়া। বেশি মাতিস না, বেশি মাতিস না। আল্লাহর মুখে দেয়া তুমি জান দিও, তারা বন্ধ করো, আমারে লাইলা গো তাই না দিলাম। আমার মান সব সমাধান অই দিব। ওর আমার মান ইজ্জত কুন্তা বাঁচাইতাম পারলাম না। এ ফুয়ার কারণে ওই মাস সময় মরলায় না কেনে, ওই মাস সময় মরলায় না কেনে। তোমার লাখান অইছে। চুপ! এরে, চুপ, চুপ করিও না। ইবার যদি যাই, আর আইতাম নায়। ওই মাইজি, তুমি যাও কিনা না বাড়ি? আমি যাইমু গি লাইলার বাড়ি, আর তাইন একলা থাকবা অনো তানর বাড়ি। কানো যাইতে কি? কানো যাইতে? লাইলার বাড়ি যাইমু গি। এরে জাহানারা জানু, তোমার ফুয়া গুতারে আইজ ঠিক করিলাও, তুমি যদি আইয়া আমি বাড়িত নানি তারে বিরবানা দেখমু নানি, আমি কিতা করমু নানি, আমি নিজেও কইতাম পারলাম না, কইয়া দিলাম, ও ফুয়া তুমি ঠিক করিও, নাইলে তুমি সইত্য যাইবায় বার থাকি বারইয়া। তো আগ্রায় পাইবে না। সাত মিশে নি তোর? সাত মিশে নি তোর বাচ্চা? তোর কারণে আমি কত কথা হুনা লাগে। তার তো লইয়া। যাবে মারো। তুমি মারিলা, বাবায় মারন। লাইলার বাপেও মারন, আমি কোন মুখা যাইতাম? আমি ও ফুড়ি গুতার মায়াত পড়ি গেছি, কান্তা বুঝো না কেনে? প্রেম ভালোবাসা কিতা অপরাধী? মারির সময় তো আমি উপস্থিত আছলাম, এখন আমারে না জানাইয়া গেলায়গি থানাত। তে থানায় শেষ করিলাইলে তো বালা, আমার আর দরকার লাগলো না। আচ্ছা। ও বন্ধু, অত গরম কেনে? মাথা ঠান্ডা করো। না বা, হউয়ে তো ঘুরি ফিরি আমার গেছে আওয়া লাগবো, অউ ওয়ার্ডও বিচার করা লাগবো। আমি তো খাড়া অইতাম আছলাম না রে বা, অউ ওয়ার্ডর মাইনষে বেরি করি আমারে খাড়া করলা মেম্বারে। ও বন্ধু, রাগর মাথা থানাত গেছে গি, তুমি গুসা করিও না, তুমি তো এলাকার মেম্বার, যেলা সুন্দর অলা ব্যবস্থা করিয়া দেও। আচ্ছা রে বা ভাই, যেলা বিষয়টা সুন্দর অয়, অলা সমাধান করিয়া দেও। বেটায় রে বা তুমার লাগি কম আটনি কাটনি কাটছে না নির্বাচনর সময়, ইতা ভুলিও না। না রে বা ভাই, মাইনষর মন জুগাইয়া চলতে চলতে এখন যেমন উড়িয়া মারিলাইরা। ই জাগাত আমি যখন ই মারিত উপস্থিত, তখন আমারে জানাইতা আছিল না নি? আমারে না জানাইয়া তারা গেলাগি থানাত। হেই দেখো ওখানে বসে মেম্বার। কিতা বা? ওলা চেংরা ফুয়া নিয়া গুল মিটিং করে না? দেখরায় নি, দেখরায় নি। এখন মুতর গন্ধ গেছে না, ওরে গা গেছে, বইরা মেম্বারর লগে। কিতা? নির্বাচনো আটলাম, খাটলাম, তুমারে পাস করাইলাম, জিতাইলাম। কত মানষর কাছে গিয়া ভোট চাইলাম। আর ও তুমি চাচা, চাচা, তুমার মুখ কান্দা বন্ধ করো রে বা। যে কাম অইছে অখান মাতো। আরে বেটা, তুই মাতিস না। আসল কথা তাও, কিতা লাগি আইছো? খারাপ পাইলাম রে বা মেম্বাররে রে, মুখর মাত টান মারি নিলাই গিয়া, বুঝছো নি? হুনো। ও তুমি আস্তা গাঁওর মানষরে যখন নির্বাচন আইছি, সবরে তুমি 1000, 1000, 1000, 1500 করিয়া দিয়া মানষর গেছ থাকি ভোট কিনছো। কিন্তু আমারে মাত্র 500 টেকা দিছাও, আমি টেকা নিছি না, মাছ একটা কিনিয়া দিছলায় মাছ বাজারো। আমি তুমারে ভোট দিছি, কিন্তু তুমি তো আমার কুনু কাম করিয়া দিলায় না, যতটা দিন থাকি আইরাম তুমার গেছে। আচ্ছা রে বা, আজকে কিতার লাগি আইছো অখান কও। তাইলে হুনো, আজকে আইছি কিতার লাগি? অউ যে আমরার গাঁওর যে মন্তাজ আলীর ফুয়া বেন্তা যে বুঝছো নি, আফজল আলী, দের খালি জঞ্জালি, আইজ কতটা দিন থাকি অলান ডিস্টার্ব করের, বুঝছো নি? আজকে লাত্তর অই গেছে আমার ফুড়ির লাগি। আইজ কুনু গিয়া হামাই গেছে আমার ঘরো। বুঝছো নি, আমি সকালকুর টাইম ঘুমো রইছি বিছনাত, আমার ফুড়ি কইয়া গিয়া হামাই গেছে আমার ঘরো, এর মাঝে বিছনাত কম্বলর ভিতরে হামাই গেছে আমার লগে, বুঝছো নি? বাদে ছি, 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 কিতা কইতাম রে বা মেম্বার। বুঝছি রে চাচা, আফজলে যা তুমার ফুড়িরে বালা পায়, মানে দিলাও না দিওয়াত মিলাইয়া, হেনু প্রেমলাই শহীদ। দূর বেটা যায়, এক মাত মাতিলে বেটা তাউয়া গান্দা। চাচার ফুড়ি বেটা, তার লগে যায় কিলা? ও আরু ওগুর লগে। না রে বা চাচা, এগুর লগে বিয়া উয়া দিও না। অইছে রে বা, তুমরা মুখ বন্ধ করো। আচ্ছা। মন্তাজ চাচার ফুয়া আফজল এগু আড়ুয়া। আর অউ বয়সো হে প্রেম ভালোবাসা হিকিলাইছে। ইতা লইয়া তো বাক্কা কয়বার তারে বুঝাইলাম। মন্তাজ চাচারেও কইলাম। এখন কিতা করতায় কও চাই? হায় রে বাবা, আমি আর কিতা করতাম? আমার জানে আর জারের না, বুঝছো নি? যে সাতানি দের, আমার তো ঘরো হামাই গেছে গিয়া, বুঝছো নি? কত বড় কাম করছে। কামলার ভিতরে গিয়া হামাই গেছে, বুঝছো নি? ইয়া আল্লাহ, ইয়া আল্লাহ। আমি অতা ডরাইয়া, বুঝছো নি? মার ইজ্জত ডরাইয়া, আমার ফুড়িরে ফাটাইছি তাইর নানার বাড়ি। এখন তো আর কিচ্ছু করার নাই, বুঝছো নি? তুমার ফুড়িরে হনো ফাটাই দিছো? অয়, অয়। তে আর হিন থাকি আর আনিও না। হনো থাকউক কয়দিন। ইয়া আল্লাহ চাচা, তাইরে কিতা নানা বাড়ি ফাটাই দিছো? অয়, অয়, তাইর নানার বাড়ি আছে রে। এক বালা কাম করছো রে বাবা। আচ্ছা তে চাচা, আমি আই। আচ্ছা, আচ্ছা। আফজলির বাইচ্চা। বাবা, ওই, আমার জানে আর জারের না, বুঝছো নি? ফুড়ি ফাটাইছি নানা বাড়ি, ফুড়িরে তো বিয়া শাদি দিতে অইবো, বুঝছো নি? এখন যদি নি তাইলে যদি ইতা করে, তাইলে আমার ফুড়িরে বিয়া শাদি দিতে পারবো নি। হুনো মেম্বার, তুমি মন্তাজ আলীর লগে বিষয় লইয়া মাতো। আর যদি হালার বেটা আমার বাড়িত গিয়া হামাইন, বুঝছো নি, তাইলে এক বাড়ি বাড়ি মারি ফালাই দিমু। আচ্ছা রে বা, মাথা গরম করিও না। ইগু তো জানো মন্তাজ চাচার ফুয়া ইগু আড়ুয়া, আড়ুয়া। ইগু পাগলরও বিচার নাই, মারে যদি কেউরে তাও বিচার নাই। আচ্ছা, ইখান আমি মন্তাজ চাচার লগে মাতিয়া যে তুমি একটা ব্যবস্থা করো। ও, আমি তুমি একটা ব্যবস্থা আমি ব্যবস্থা করিয়ার তুমার ইখান। আচ্ছা, আচ্ছা, তে আমি যাইরাম। অয়, আর রাগ গুসা করিও না রে বা। আচ্ছা, তুমার বেটি কই? ও। আছইন ঘরো। তে সার দিলা না। আচ্ছা, যাই আর কি, যাই আর কি। ও বন্ধু। দেখরায় নি বা? যেলা সুন্দর অয়, অলা ব্যবস্থা করো। এই, মন্তাজ আলী নি, অনো খাড়া। ইয়াল্লা, কেনে রে ভাই? কেনে? তুই জানোস না নি? এই, কসাই, তোর হারামজাদা ফুয়ারে আমি কিতা করতাম? আমি কিন্তু আস্তা পঞ্চায়েত কইছি, মেম্বার, চেয়ারম্যান সবরে ওয়াকিফ করিয়া থইছি, বুঝছস নি? তোর ফুয়ার জ্বালায় কিতা আমি বাড়ি ঘরো থাকতাম না নি ফুড়ি লইয়া? ভাই রে বা, আমি তুকাইরাম তো তারে, বুঝছস নি? ওই যে বান্দি টিয়াই যে আমার বাড়ি আইছে রে বাবা, বুঝছস নি? একটু তার ধৈর্য ধর রে বাবা, আমি ইগুরে কিতা করতাম না নি? আমার আখলে কিন্তা ধরের না। এরে মন্তাজ আলী হুন, বাওয়ালি মাত সব জাগাত মাতিস না। তোর যদি আখলে যদি কুন্তা ধরে না বেটা, তাইলে তোর ফুয়াগুরে তো মারিলেই, বুঝছস নি? বিষ খাইয়া মারিলাস না নে, দোকানো বিষ পাস না নি? আচ্ছা রে বা কসাই, ও যে তোর জাতে মতে আমার লগে যায় নি, তোর ফুয়া যে পাগল অইছে আমার ফুড়ির লাগি, তোর ও বেদিশা দিশাহারা ফুয়াগুর কাছে কিতা আমি দিলাইমু নি আমার জান গেলে গি? আমার ফুড়ি হুরু থাকতে সোনার চামচ লইয়া মুখো বড় অইছে, বুঝছো নি? তুমার ফুয়ায় ফখরার বাইচ্চাইন্তর কাছে আমি জীবনে কুটিমিতা করতাম না তুমরার লগে। এরে ফুয়া কন্ট্রোল করিলা মন্তাজ আলী, এখনো সময় আছে, নাইলে কিতা করবা নি, নিজে কইতা পাররাম না। আমি তোর লগে খেশি করার লাগিও কইরাম না রে ভাই, তোর লগে যে আমার যাইতো নায়, আমিও রাজি রে ভাই, বুঝছো নি? আমারে ছোট করি দেখার ইনো কুন্তা নাই। আমি তো গুলামর লাগি নানি রাস্তাঘাটে বেইজ্জত অইরাম, আমি তো তারে বান্দিয়াও আটকাইতাম পাররাম না। তুমার ফুড়ির মাঝে যে আমার ফুয়ায় কিতা পাইছে, আমি তো জুত মতো ধরতে পারলে তানরে নানি কিতা করমু নানি, আল্লাহ ছাড়া আর কেউ কইতো পারতো না। এখন রে বা ভাই, যদি তোর বাড়িত যাইগিও নানি, আমার আড়ুয়া তারে রে ভাই নানি না মারিয়া বুঝাই বাজাইয়া দিলাইস নানি, আমি তারে গরমু। হুন রে মন্তাজ আলী, হুন, আমি অতটা বুঝি না, বুঝছস নি? তোর ফুয়া যদি আর দ্বিতীয়বার আমার বাড়িত যাইবো, বুঝছস নি? তাইলে এমন কাম করমু নানি, বুঝছস নি? তুই নিজে তুকাইয়া তোর ফুয়া পাইতে নায়, তোর ফুয়ারে মারিয়া নানি গুম করি ফালাই দিমু, যা করে আল্লাহ। ইতা কিতা মাতস রে বা মনাই, আমার ফুয়া কিতা আড়ুয়া রে বা, বুঝছো নি? তুমরা একবারে জিও করিও না, আমি আমার ফুয়ারে তো আমি যাও রে, আমি এ রে, হুন, পাইলাম না রে হুন, আমি কিতা কই। তোর ফুয়া যদি আরুয়া পাগলে, ছাগলে, তুই বেটা বান্ধিয়া রাখতে, তুই বান্ধিয়া রাখতে, তুই আরুয়া কইয়া, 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 আর তিন রকম রঙ্গাই রে। ও ভাই, আমি তো তারে তো আমার শাসন, আমার শাসন। অইছে, অত লম্বা লম্বা মাতিস না বলে। ইয়াল্লা, তুমি মাইর করে কেনে? ও বেটা, হায় রে, হে বেটা, তুই মুখ বন্ধ কর। ইয়াল্লা, ও বেটা, তুই জানোস না, এখানে মাইর করলাম, হ্যাঁ? মারির কুন্তা না, তারে আমি অখানউ কইতাম চাইলাম যে আমার ফুয়া তো জানো সকলে রে বা তার বাড়ি আয় যায়। অখন বুলে এদিন তার ঘরো হামাই গেছে গিয়া, অখন হে অখান কইতো চার যে আমার ফুয়ারে বাড়ি আইয়া ভাঙ্গিলিব। কছাইন আমার পাগল ছাগল ফুয়া, ইগুরে কিতা মারিলতাম পারমু নি, আমি তো শাসন করলাম না নি, অখন হে তর্কাতর্কি লাগাইছে আমার লগে। ও মনাইছা, তুমার মাথাটা ঠান্ডা করো বা, বেটায় যেতা কইছে বেটার ফুয়া পাগল, বুঝছো না? মেম্বার সাবে তো কইছইন, তুমারে দেখিয়া দিবা, তুমি মাথা গরম করিও না। আরে বা, যাইছে রে, ও বেটা। তুই আরে বা না বুঝিয়া মাতিরে, বুঝছস নি? হুন আমি কিতা কইরাম। তার ফুয়ারে হে ওয়াক করে করে মাথাত তুলিলাইছে, বুঝছস নি? হে যেতা করের তার ফুয়া লই, আমার তো মনে অর কিতা জানোস নি বেটা। হে মনে অর তার ফুয়ারে আনি লেলাইয়া দিছে আমার ফুড়ির ঘরেদি। দেখছস তো আমার সম্পদর পাহাড় রে, হুন মন্তাজ আলী। জান যাইবো গিয়া, তোর লগে আমি খেশি করতাম না, মনো রাখিস। ও চা, অত হেকরি বালা না রে বা। ও মেম্বার সাবে তুমারে বুঝাইয়া দিলা, কইলে তুমারে দেখিয়া দিবা, তুমি অত মাথা গরম করো কেনে? আর সম্পদর অহংকার করিয়া পারে না রে বাবা। হায় রে বেটা, অহংকারী আমি দেখাই জানো, বুঝছস নি? তার মাঝে আমি ইতা মাততে পারি, বুঝছস নি? হুন মন্তাজ আলী, আমি একটা কথা। ও হেও আছে, মেম্বাররে কই যাই। ও ভাই, দি মেম্বারর বাড়ি থাকি বারই, ও বাদে আরো গাঁওর দুই তিনজন পঞ্চায়েতর মানষরে কই যাই, বুঝছস নি? তোর ফুয়া গুতার এখনো সময় আছে রে ভাই, তুই ঠিক কর, নাইলে আমি কিতা করমু আমি নিজে জানি না। কত বড় বাদ ফুয়া, আমার কমলির তলে গিয়া হামাই যায়, বুঝছস? পঞ্চায়েতো বিচার দিলে আরুয়া এক ফুয়ার দানা হকলরে কই দে। বুঝতাম যদি আমার বালা এগু ফুয়া ইতা করে, তে তারপরে আরুয়া আরুয়া কইস না। যে ফুয়া প্রেম পিরিতি বুঝি গো আরুয়া। বাইরে বা সম্পদর বড়াই দেখাইছ না রে ভাই। ইতা একবারে আরে দেখ, দেখ, আমি কিন্তু তার মাথা ফাটাই ফেলাই। মাথা ফাটাই ফেলাই। ও, কিতা মাতরে? মাথা ফাটাই ফেলাই। কথা মাতরে কিতা? এই, এই, আবার কিতা? না, না, পারে না। এই, না, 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 যাও। দেখ রে, এ মন্তাজ আলী। ইয়া আল্লাহ, ইয়া আল্লাহ। এই, না, না, ইয়া আল্লাহ। হুন মন্তাজ আলী, ফুয়া কন্ট্রোল করে, ফুয়া কন্ট্রোল করে, বুঝছস নি? এ ফুয়া লইয়া যেতা করলে বুঝছস? চাচা, চাচা, আমার কথা হুনো, ইয়া, তুমি মাতিও না, তোমার ফুয়া ঠিক কইলো। এই, এই, আবার না, না, না রে ভাই, না রে ভাই, যাও। পাগল, আমি তো পাগল, ঘুমাই যাম। আমি নিঃস্ব হয়ে যাব জানো না, যখন লাইলারে পাব না, আমি নিঃস্ব হয়ে যাব জানো না, যখন লাইলারে পাব না। বাবা মন্তাজ আলী, মন্তাজ আলী, তুমি যত আমারে মারো না কেনে, আমি তো আমার লাইলারে ভুলতাম না। কিতা রে আফজলি, তোরে তো আমি মনে মনে তুকাইরাম। মানে, কিতা অইছে? উঠ বেটা। তোমার কথা আমি উঠে যাইমু, কিতা কইতা কইলাও। ইয়া আল্লাহ, ওলা বাপ দিলে, উঠ। Shut up, idiot. তুই কিতা কইতা কইলো ভাইয়া? আরে, আমার মুখ জ্বালা কত আগুন দিস না, কিতা কইতা কইলা? উঠ। আচ্ছা, যা। সুন্দর বেশি বেটাবেটি করলে তোর লাগে করে। কিতা কইতা কইলা? ওখানো বইয়া লাইলার গান গাইরে, নানি? যদি লাইলার বাড়ির ধারে কাছে যাস, তোরে আমি কিতা যে করমু আমি নিজেও কইতাম পারতাম না। তোরে দুনিয়াই থাকি তামাম করি ফালাই দিমু আমি সুলতানে, তুই চিনস না তো এখনো। ও সোনারে, তাইন দে সুন্দর করি লাইলার ধারে কাছে যাইতাম না, তামাম করিলিবায়। তোর মুখর কথা নি। আমার বাপেও মানে নি বান্ধিয়া পারছইন না। আস্তা বান্ধিয়া লইয়া নু তুই বিচার করলে, তুই তো আছলে, বাপর সামনে বিচারো আছলে নু। দেখছত নি, বান্ধিয়া রাখতে পারছত নি? পারতে না, আমার লাইলারে ছাড়া আমি জীবনেও বাঁচতাম না, বুঝছত নি? ও দেখ, গান গাইলাম, বুঝছত না নি? আমি নিঃস্ব হয়ে যাব জানো না, যখন লাইলারে পাবো না। আর তুই তো সামান্য একজন তিতকিনা সুলতান। এই, তুই কিতা গান গাইয়া কিতা আমার সেট তুলাস নি? তুই জানোস না নি আমি লাইলারে ভালা পাই? যেমনে মার আরে সুলতান, খবরদার আমার শরীলো হাত দিবে না। তুই ভালা জানোস না নি, আমি লাইলার প্রেমে অন্ধ। হ্যাঁ, আমার ধারে কাছে তোর ভালোবাসা আইতে পারতো না। এই, এই, তুই কিতা ডেম মাল খাইছত নি রে? আর তোর লাখান আরুয়ার গেছে কেগুর ফুড়ি বিয়া দিত রে? কেউ দিলে দেখ, না দিলে নাই, আমার কিচ্ছু যায় আসে নাই। কথা অইলো কি, আমি লাইলাকে চাই, লাইলা আমাকে চায়। এখানে কারো কথা চলবে না। তুমি কোথায় থেকে এসেছো, সেথায় চলে যাও। এই, এই, পাগল ছাগল, তোরে লাইলায় ভালা পায়নি, ওখান আমারে ক। লাইলায় ভালা পায় কিনা দেখ, আমার বুকর মাঝে লাইলার নাম লেখা আছে, ও দেখ। ইতা মাত বাদ দে, ইতা অইলো গি ফাউলানি, আমার কথা হুন। আর একবার যুদি লাইলার ধারে কাছে যাইবে, তোরে আমি কিতা যে করমু আমি নিজে কইতাম পারতাম না। আচ্ছা, সময় অইলে দেখা যাইবো না, তুমি এখন কই যাইতায় যাওগি। আমি কই যাইমু না যাইমু, তোরে আমি লাস্ট আবারও কইয়া গেলাম, ইগু আমার বিষয়, বুঝছস নি? তোরে আতে নাতে পাইলে কিতা যে করমু বাকি গেলা, ও হলা আমি তোরে বুঝাইমু, মনো রাখিস, মনো রাখিস। কই যাইতে থাকি, খানোকা গুছা তুলিস না থাকি। আমি যে জাগানো গেলে যাইমু, না গেলে নাই, তোর আইছে গেছে কি? দাঁড়া না, ভাই, থাক তুই। এই, কায়দা করি রে নি। তুই যে মন্তাজর ডেক এখন মানতাম নায়, মাথার রগ ছিড়ি যার এখন তোর ইতা দেখিয়া। আমিও তোর কুনু টেকল মানতাম নায়। পৃথিবীর এই বুকে আগুন জ্বালিয়ে দেব, লাইলা যদি আমারই না হয়। হাসানি, আচ্ছা যা, তোরে আমি দেখিয়া লগ ছাড়মু, মনো রাখিস। আচ্ছা, আমিও তোরে দেখাইয়া লগ ছাড়মু, লাইলারে বিয়া করাইয়া দেখবে নে, ও আড়ুয়ায়ও বিয়া করাইয়া দেখাইবো। আমার মাটির পিঞ্জিরায় সোনার লাইলা রে, তোমারে পুষিলাম কত আদরে। আমার মাটির পিঞ্জিরায় সোনার লাইলা রে, তুমি আমার, আমি তোমারে আশা করে। এই, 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 কি করে? এই আল্লাহ, আমার সাইকেল নিয়ে গেল আর কি। না, আমি দেখছি, আমি চালানি দিই না। এই, চিনি না, আমি চিনি না রে ভাই, আমি চিনি না। চুর দেখরায় নি? লইয়া গেলাম অনো। তুই লইয়া গেল কি? মুখর বায় চাইয়া কুনুদিন কথা কইতো পারছে না, তার লাগি অগি অগি আমারে গালিয়ায়। রাস্তাঘাটে মাইনষে বেইজ্জত করে এক ফুয়ার কারণে। আমি আর মান ইজ্জত বাঁচাইন যাইতো নায় আমারে, জানু। কিতা অইছে? তুমি কান্দো কেনে? কান্দতাম না তে কিতা করতাম? গাঁও বায় তোর ফুয়ারে তুকানিত বারইছি, মনাইয়ে ভাইয়া আমারে অউ জাতর বেইজ্জত করা দিল, বুঝছস নি? তোর ফুয়ারে লইয়া তুই থাক, আমি বাড়ি চলিয়া যাই। বুঝলাম না, মনাইয়ে কেনে তোমারে বেইজ্জত করতো? ও তো তার বাড়িত যায়গি, আইজ বুলে খেতার তলে হামাইয়া, বুঝছো নি, তারে পাইছে বুলে, অউ লাইলার লাগি পাগল অইয়া গিয়া তারে গলা তুলাত ধরিয়া টিপাইলিছে। এবলা পাগল যুদি অইতো তে তো বান্ধিয়া একবারে পাগলখানাত দিলাইলাম অনে, জুতির পাগল না নানি, আর তোর ফুয়ায় আমার ইজ্জত একবারে লিলামো তুলি ফালাইছে। আচ্ছা রে গো, তুমি টেনশন করিও না, মাথাখান ঠান্ডা রাখো। হে বাড়িত আউক, আমি তার ব্যবস্থা করমু নে। ব্যবস্থা দিয়ার কিতা করতায় রে গো জাহানারা জানু, বুঝছো নি? আইজ তার ইজ্জত এক ফুয়ার কারণে আমার গেলগি। আমি না মুখ দেখাইতাম পারলাম কুনু বায় নানি, হে তার ফুরি কুনু দিনও দিত নায়। যুদি বিয়া দিলাইতো কিবা আনিলিলাম, নইলে তার লগে তো আমরার যাইতো নায়। আমারে দেখায় তোর জাতর লগে আমার জাত যায়নি। কইলাম রে বাবা, আমারে ইলা নিচে ফালাইস না। আমার ফুয়ারে দরকার অয় কাটি আমি গাঙ্গেদি ফালাই দিমু নে, তার বাদে ইলা শরম দিতে আমারে কুদি কুদি আয় হে মারতো। আচ্ছা রে গো, তোমার আল্লাহর দয়া লাগে, তুমি টেনশন করো না, এমনে তোমার শরীর ভালা নায়, সকালে ঘুম থাকি খাইছো না, আও ঘুরাও। আমি আর কিতা খাইতাম বে? আমারে পারলে আর কুনতা দে, আমি খাইয়া মরি যাই, বুঝছস নি? আমারে যেগিয়ে বেইজ্জত করতো নায়, যেতা মনে চায় আমার লগে করে, যেতা মনে চায় এতা করে। এ লাইলা, বারই যা কইছি। লাইলা বে, বারই যা কইছি, আরে ওটা কুদাল লইয়া আইছি, হিংকু দিয়া তোর বাড়িত হামাই দিমু। ভালা করি হুনিয়া রাখ, তোর আমার ভালোবাসা অইলো কি শহীদি ভালোবাসা, শহীদি প্রেম। বারইতে নানি, ওই যে কুদাল দিয়া আরম্ভ করিছি। আমি তো অনেক গাত কুদিয়া হামাই দিমু তোর ঘরো, তোর অন থাকি বাগাই আনমু। বিসমিল্লাহির রহমানির রহিম। ওই দেখ, গাত কুদিলটা। যতখান কুদিয়া যায়। আইয়ো, যত বড় গাত কুদা লাগে কুদমু। তোর ঘরর ভিতরে হামাইমু। ইতিহাসো নাম লেখা অইছে তো। লাইলা আফজলর প্রেম। একবারে শহীদ অই দিমু। লাইলা আফজলর প্রেম। এ লাইলা! লাইলা বে, আইতে নানি? ওই দেখো, মরে মাকো দিলাই দি। আর সামান্য বাকি। সামান্য বাকি, আমি কইছি আইও। আইতে নানি বে? তোর লাগি দেখো মানে কোদাল দি নিজরে কাটিয়া শহীদ অই দিমু। জানে মনে মিয়া, তোর লাগি আমার ভালোবাসাটা সত্যি অর না। আমার লাইলার লগে আমি দেখা করতে পারাম না। বেটায়, বেটায়, ও গেটর মাঝে বই থাকছে, আমারে হামাইবার দের না। মনে রাখিস রে মনাই মিয়া, তোর ফুরিরে না পাইলে আমি মরি যাইমু। হিংকু দিয়া হামাই দিমু দেখবায় নে। ইতিহাসর পাতা করি লাইমু। ইয়াল্লা, ইয়াল্লা, ই কিতা রে? আফজলি? এ যে, এদিকে ই কিতা করে বে? বুঝলাম না। এই, গাতো কিতা করস? লাইলার লাগি শহীদ অই দিমু, হিংকু দিয়া ভিতরে হামাইতাম। দেখো, দেখো, তো পাগল অই বেটা গেছে। গেটর মাঝে বই থাকো, আমারে হামাইবার দেয় না, আমার লাইলার গেছে। তোমরা ইনো কিতার লাগি আইছো? তোমরা যাও গিয়া। আর নাইলে ওখান থেকে কাটি লাইমু, ফাড় মারি কাটি লাইমু। যাও গি কইছি, যাও গি। মাই, মাই, মাই। দেখরায় নি গো মাই, সিধা আফজলির তামা। কত বড় সাহস অইছে। এ গাত কুদিয়া বুলে মনাই মিয়ার ঘরো ঢুকে যায়। খাড়া রে, উবা। গলাও না গাত করলিছ, উবা। ও মনাইচ্চা, মনাইচ্চা। ও ভাই, ও ভাই, দেখো আইয়া কিতা করে। হ্যাঁ? কেগুন রে? ইখানে বাড়ির পিছে কেগুন? এই, কেগুন বেটায়? ও মনাইচ্চা। এ, কেগুন রে? এই, এই। ওই দেখো বা। দেখরায় নি বা শুননা, হি আমার বাড়িত দেখরাম হালার বেটা ফুকর কুদিলা। ফুকর নায় বা, হিং কুদিয়া তোমার ঘরো ঢুকতো চায়। এই, করে দরিয়ান, এই, দরিয়ান, এই, দরিয়ান। এই, এই, এখন, এখন বেলা, এখন বেলা। ছাড়ি দাও আমারে। আমি আমার লাইলার কাছে যাইতাম। কিতা কইলে? লাইলার কাছে। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। তার বাপরে বলতো বাবা, তার বাপরে বলতো। হুন্ডা নিবা শুনা উড়ি বুঝি ফুয়ায় মাতের কিতা, হে? এই, এই, তুই তো বউত বড় সাহস করিলছস রে, বুঝছস নি? তুই আমার বাড়িত ইয়া হিংকুত দিয়া গিয়া চাইরে ঘরো হামাই দিতে, হালার বেটার রে, তোরে এমনে এমনে ছাড়তাম না। এই, থানাত ফোন লাগা, থানাত ফোন লাগা, তার বাপরে ফোন করে থানাত দিতে অইবো। মারতায় পারো, কাটতায় পারো, যা ইচ্ছা তাই করো, 70 টুকরা আমারে কাটিয়া করো। তারপরে মনো রাখিও, আমার ভালোবাসারে আমি এক টুকরা অইবার দিতাম না। হালার, হালার, বেয়াদব। ময় মুরব্বি মানে না। এই বেটা নেই, এই সুলতান রে, বাদ দে, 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 ইগুতারে মারিস না তুই, বুঝছস নি রে? হুন, বিচার আছে রে ভাই, ইলা যদি তুই যদি মারস, তাইলে আমারে ফাঁসাইলিবে রে, হুন। এক থানাত ফোন দে, আর মেম্বাররে ফোন লাগা, বুঝছস নি? তার বাপরে আনাই, দেখি মেম্বারে কুন সমাধান দেইন, বুঝছস নি? ইগুরে দিন আমরা দিন মারি না নি, বাদে আমরা ফাঁসি দিমু, বুঝছস না কেনে? মেম্বাররে ফোন দাও, আমার বাবারে ফোন দাও, মেম্বার চিনি না, বাবা চিনি না, আমি খালি আমার লাইলারে চিনি। এ লাইলা! লাইলা! মুখে, মুখে, মুখে হালার বেটা তো দেখে মজনু হয়ে গেছে একবারে। এই, এই, আমার ইজ্জত মারি দিছে। এই, দেখি কিতা হইছে। আমার লাইলা, তোমার দুইটা পা ধরা। তুমি আমার লাইলারে দিলা। আমি রে বাবা, তোর ভাও দিলাম। ওয়াল্লা না। তুই ওই দেখো, বাচ্চা, আমার লাইলারে দিলা। মুখ বন্ধ কর, মুখ বন্ধ কর। এই, এই, মুখ বন্ধ কর, মুখ বন্ধ কর। চুপ। ও বা চাচা, কিতা করতায় বা? ইগু তো পাগল অই গেছে বা। ও চাচা, ইজাত প্রেমিক আমার জীবনেও দেখছি না, ও প্রথম দেখলাম বা তার লাখান। দেখছো না, অখন দেখিলে বা জীবনর পয়লা আমি আমার জীবন ত্যাগ করি লাইব। আমার লাইলারে আমি ভুলতাম না। ওয়াল্লা, দাঁড়িয়ে এই, থাকো। মুখ কান বন্ধ কর রে, ওয়াল্লা। কর কে কিতা যে করতাম, এই, এই, ও তোমরা তাল্লো, ও তাল্লো, ও তাল্লো, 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 ওকে দে, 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 ওরে, বাচ্চা, তা প্রমাণ লো, দে, দে, প্রমাণ লো। চুরে করে, চুর আমার বাড়িতে, আমার এ লাইলা! এই, মুখ বন্ধ কর, মুখ বন্ধ কর। লাইলা! হারামজাদা, হারামজাদা, দেখলাই না করে। ও বা মন্তাজ চাচা, তুমার ফুয়ায় গিয়া যে অবস্থা লাগাইছে, এলাকার একটা মান সম্মান আছে না নি কও চাইন? পাগল অইলে তো পাগলাখানা দিতায়, আর অর্ধেক পাগল অইলে তুমি ব্যবস্থা করতায়। অউ যে আজকে মনাই ভাইর বাড়ির পিছে গিয়া হিং কুদিল, কও চাইন অউ জিনিসটা ঠিক করছে নি? আরে ভাই, খালি তোর ফুয়া করতে কে বুঝছস নি? আমি এখন সবরে আনিয়া বিচারো বইছি। আর নাইলে অন্য কুনু ফুয়া অইলে নি এক লাত মারি বর দেখিলাম, নে এক লাত মারি দুনিয়া থাকি তুলি ফেলাইলাম না, কত বড় কাম করছে। সারা হিং কুদি আমাদের ঘর, খারাপ কাণ্ড। ভাইরে বা, যাও আমারে বেইজ্জত করো। আমি মাথা পাতিয়া নিতাম পারমু, আমার আর কুনু বিচার রইছে না। আপনারা যেখান ইচ্ছা অখান করউক্কা, আমি আর কুনতা ই ফুয়া সম্বন্ধে মাততাম না। ও বাবা, তুমি না মাতলে কে মাততো? ও তারা আমারে মারতো নি, তুমি কইলা। মন্তাজ চাচা, যেহেতু তুমার ফুয়া ই ফুরির লাগি পাগল অইগেছে, তে মনাইছারে লইয়া বইয়া একটা সমাধান করিলাও। না রে বাবা, তুই ইতা কিতা মাতস রে বা তুই? জ্ঞানী মানুষ অইয়া বুড়বকর এখানো মাত মাতলে রে বা। আমার ফুরির লাগি লন্ডনি আমেরিকানি দামান্দাইন্তে বিয়ার মাত লইয়া আইরা। আমার ফুরি বিয়া দিলাম না, তুমরা উঠিয়া কইরা, অউ পাগল ছাগল গুটা দিলেই তো আমার ফুরি, এ রে, এ রাখো মেম্বার। আমার জান গেলে গিয়া আমার ফুরি গুটান বিয়া দিতাম না। মন্তাজ আলী, তুমি কও কিতা বিচার করবা তুমার ফুয়ার? নাইলে আমি কিন্তু নিজে বিচার করিলিমু, নিজে বিচার করি। মেম্বার মাতো, মেম্বার মাতো। ও বা রে বা, ও বা রে বা, ইয়া আল্লাহ, ইয়া আল্লাহ। অত রাগ করিও না। আমরা যখন বইছি, সব মিলিয়া দেখি একটা ব্যবস্থা করা যায় নি, কুনতা করা যায় নি। মিটছে নি রে ফুত, তুমার সাধ মিটছে নি, তুমার সাধ মিটছে নি, বাবারে মারি লাও রে ফুত, তুমি বাবারে মারি লাও, বুঝছো নি, তুমার সাধ মিটাও তুমি। চাচা, মাথা ঠান্ডা করো, গরম করইন না জানো। তুমরা আমারে ধরে রাখলা এখানে। ছাড়ি দেও রে বাবা, ছাড়ি দেও। ও মনাইছা, লক্ষ্মী দাদা রে বাবা, তুমি মানিলাও রে বাবা, আমি লাইলারে না পাইলে মরি যাইমু। আমি তুমার বাড়ি সারা জীবন কাম করবো রে বাবা, কামলার লাগা। তারপরে তুমি আমারে লাইলারে আনিয়া দিলাও। আমি লাইলারে ছাড়া বাঁচতাম না রে বাবা, লাইলারে ছাড়া বাঁচতাম না। বাঁচতাম না রে বাবা, বাঁচতাম না। এই তোর মুখখান তুই বন্ধ করি না। তুই কিতা আমার ঘরো বালা ফুয়া জন্মিছস রে, মাইনষে তোর বড় লোকর ফুরি তোর গেছে বিয়া দিত। মনাই ভাই, আমি বাবা তো না, আল্লাহর ওয়াস্তে আমারে মাফ করো, আমি আমার ফুয়ারে বাইন্ধা তো রাখবো। আর তুমার বাড়ি আমার ফুয়া তো তাইতো না, আমার লগে আর। বাবা, বাবা, তুমার দিও না, বাবা, ধরি বাবা। ভালোবাসা তো করি করি না, বাবা, ধরি করি করি না। বাবা, তুমি আমার লাইলারে আনিয়া দাও। বাবা, না, বাবা, আমি লাইলারে ছাড়া বাঁচতাম না, তুমার পাও ধরি বাবা। তুমার আমি সারা জীবন আমি কাম করে খাইবো। মন্তাজ আলী। বাবা। বাবা, উঠছে। ওটা উঠছে। ওটা। তুমার ভালোবাসা আমার ফুরির প্রতি কতখান, আগে আমি জানতাম। অখন দেখলাম বেটা, আমার ফুরিরে তুই পাগলর এখান বালা পাস। না, আমি রে পুত তোর ভালোবাসার গেছে হারি গেছি, আমি তোর ভালোবাসার গেছে হারি গেছি। আমি সবার সামনে কথা দিলাম, মন্তাজ আলী, আমার ফুরি বিয়া দিলে তোর ফুয়া আফজলর লগেও দিব, তোর ফুয়া আফজলর লগেও দিব। মনাই মিয়া, ইতা কিতা কও? আমার ফুয়া নু পাগল? না বা, হে পাগল নায়। যে মানুষর ভিতরে মনুষ্যত্ব আছে, প্রেম ভালোবাসা আছে, হে কুনু সময় পাগল অইতো পারে না রে বা। হে পাগল নায়। এ সুলতান, অখন তোর কিতা অইবো? আমার আবার কিতা অইবো? আমি তো লাইলারে ইলা ভালা পাইছি না বা। হে যেলা পাগলর লাখান ভালা পায়। অখন আমি তো দেখিয়ার রং বেটা, একটু সঠিক বেটা। মন্তাজ আলী, বুঝলাম না রে বিষয়, তুই কিতা চিন্তা করস? এ রে হুন, আমি কইছি না নি আমার ফুরি বিয়া দিলে তোর ফুয়ার লগে দিমু রে মেম্বার। তুমি এক কাম, কাজিরে ফোন লাগাও, বিয়ার ব্যবস্থা করো। আমিও নানি আমার হালাউগুরে ফোন দিয়ার, আমার হালাউগুরে কইমু নানি আমার ফুরি লইয়া তাড়াতাড়ি আইতো, বুঝছো নি? এ আফজল, তুই লাইলার প্রেমে অন্ধ, যা পাইছস। ও না, হ্যাঁ? তুই হাছা কইরে নি? আরে রে বা, বিয়াই আমার মন্তাজ আলী রে, আমি কেনে তোর লগে ঢং করতাম, এ রে হুন রে বা। তুই নানি আমার দামান বেটারে বাড়িত লইয়া যা গিয়া, দামান সাজাইয়া তাড়াতাড়ি আমার বাড়ি লইয়া আয়। কিতা বেটা? হ্যাঁ? বাবা, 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 বাবা। দেখো নি বন্ধু বান্ধব অকল, আমি লাইলার প্রেমে অন্ধ।